ป่าหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายก๋านต้อนรับ และเจริญปอน ต้อนรับพระมหาเถระครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ศรัทธานาบุญ ตี้ก่ำลังฮับชมฮับฟังอยู่ตางหน้าจอเฟซบุ๊กเฟซไลฟ์ สถานีมรดกธรรมของวัดวังสิงห์คำ ตลอดจ๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของญาติโยมศรัทธา ต๋อนนี้ ผอ.ก่ำลังหัวหมุน ดิ้นยุ่นๆ ยุ่นๆ ยุ่นๆ เปิดไว้ละ แล้วหน้าจอมันบ่ฮู้กั๋นเนาะ เปิดซ้ำกั๋นไป ต๋อนนี้เสียงมันบ่ออก ก่ำลังปรับเนาะ ผอ.ปู๊น อยู่วัดฝายหิน ผ่อลูกศรจี้ไปยุ่นๆ ยันๆ หั้น เอาเต๋มตี้เนาะ ผอ.เนาะ คือบางเตื้อเปิดละไว้ละ รอสตาร์ท ผอ.ก็เข้ามาปุ๊บ หมุนไปหมุนมา มันบ่ฮู้กำกั๋นเนาะ คนนึ่งอยู่ตางนึ่ง คนนึ่งเปิ้นก็บ่ฮู้ เปิดละไว้ เปิดซ้ำกั๋นไป มันก็เลยขัดข้อง รอสักกำเนาะ ตางหน้าเฟซ แต่ตางสถานีต๋อนนี้ปกติ ผอ.เหือดแตกละ หมุนไปหมุนมา เอาเต๋มตี้เนาะ ยุ่นๆ ยันๆ หั้น อาตมาภาพเกล้ากับผมก็มีหน้าตี้นั่งผ่อเต้านั้น เพราะว่าก็ยังบ่ปอใค่คล่อง ต้องอาศัยต้าน ผอ. คอนโทรลตาง เปิ้นฮ้องหยังก่อ รหัสตางไกล คอนโทรลตางไกล จั่งซอบอกเสียงหาย แม่มัทนาก็บ่มีเสียง ต้านพระครูปลัดวิมลวัฒน์ก็บอกบ่มีเสียง ต๋อนนี้ช่างเทคนิคก่ำลังปรับปรุง เหือดแตกเหือดฟุ้งยามเจ๊าหั้น หมุนไปหมุนมาหั้น เดี๋ยวรอปกติสักกำเนาะ เพราะว่าก็ตั๊กตายตางหน้าไมค์ไปเรื่อยๆ ก่อน รอตางต้าน ผอ.ก่ำลัง หยังก่อ ก่ำลังปรับ ก่ำลังปรับปรุง ต๋อนนี้ตางเฟซบุ๊กยังใจ๊บ่ได้เตื้อ รอสักครู่เนาะ ปี้น้องตางวิทยุก็รอไปพร้อมๆ กั๋นเนาะ ต๋อนนี้ขัดข้องตางเทคนิค หน้าจอ ผอ.ก่ำลังเหือดแตกเหือดฟุ้ง ก่ำลังปรับปรุง เสียงมันบ่ออก มีแต่ภาพ เมตตารอสักกำ เวลาต๋อนนี้ก็ไป 10 กว่านาที เป๋นหยัง ผอ.ตึงเผื่อเวลาบาดเจ็บ แต่ตุ๊ลุงบ่เผื่อเนาะ ตึกเป๊ะ เหลือกี่นาทีก็ต้านน่ะ เพราะว่างานตี้จะต้องทำก็มี ก็ตึก 7 โมงเจ๊า 7 โมงตรง อาจจะบาดไปสักหน้อย เป๋นจั่งใดบ้าง รอสักกำ ผอ.ก่ำลังแป๋งอยู่ เดี๋ยวฟังอันนี้ไปสักกำเนาะ ในระหว่างตี้รอ บ่หื้อสถานีมันเงียบ ถ้าปกติแจ้งกำเน่อ นี้ตางต้าน ผอ. ก็ก่ำลังแป๋งอยู่ รอสักกำเน่อ ก็ต๋อนนี้ก็คงจะเป๋นปกติ เนื่องจากขัดข้องตางเทคนิคของตางเฟซบุ๊กไลฟ์ ต๋อนนี้ก็เข้าสู่ภาวะปกติ แต่เสียงออกหรือยัง สัญญาณไปหรือยัง ขอเมตต๋าครูบาอาจ๋ารย์ตี้ฮับชมฮับฟังอยู่ตางบ้าน ก็ถ้าสัญญาณปกติ เมตต๋าได้แจ้งหื้อตวยเน่อ เวลาก็ มันเป๋นหยังเนาะ ถ้าไปรอ มันดีก่อ ปกติหรือยัง ต้าน ผอ. แจ้งเข้ามาตวย เวลาไปเรื่อยๆ ละ ตะกี้เปิดละไว้รอจะสตาร์ท มันบ่ฮู้กำกั๋น ก็เลยลวนไปหมดเลย ครูบาอาจ๋ารย์ตี้ฟัง หรือว่าต้านอาจ๋ารย์ลองเช็คผ่อ สัญญาณไปหรือยัง ปกติเนาะ ก็วันนี้ก็มาฟังกั๋นต่อในเรื่องของกำพร้างัวตอง ตี้ได้เตสน์เตสนาไปเถิงผูกตี้สอง ต๋อนตี้นึ่ง เรื่อง มันเป๋นจาใด เสียงมันมี เอ้า มันเป๋นหยังเนาะต้าน ผอ. เอา วันนี้ก็เอาตางสถานีวิทยุก็ปอเนาะ หรือว่าจะว่าไปเรื่อยๆ เวลามันไปเรื่อยๆ 20 กว่านาทีละ ตางปู๊นก็แป๋งไปเนาะ แล้วแต่ดวง ตางสถานีวิทยุก็ฟังธรรมไป ก็จะเปิดดูสแตนด์บายไปเรื่อยๆ ก็ในต๋อนตี้แล้วมาเถิงตี้หลังจากตี้ป้อพญาป่าปังแห่งเมืองกาสี ได้สั่งหื้อเพชฌฆาตไปไล่หื้อกับขี้ร้ายสองคน โดยเฉพาะเมียตี้เป๋นผีโพง หื้อออกจากบ้านจากเมืองไป จ๋นกระทั่งต๋อนนี้ตึงสองปู๊นหนีออกบ้านออกเมืองไป ไปปักหลักปักฐานอยู่นอกเมือง แล้วก็ไปหันทำเลตี้ดี มีแม่น้ำ มีอะหยังต่างๆ สัปปายะเหมาะแก่ก๋านเพาะปลูก ตึงสองก็ไปแป๋งตูบ แป๋งปาง แป๋งกระต๊อบอยู่ จ๋นกระทั่งตางเมียตี้เป๋นผีโพงเนี่ย ก็มีลูกมีเต้า หรือว่ามีต๊องเกิดลูกออกมา โอ้ ลูกคนแรกซ้ำเหมือนเปิ้นเหีย ออกมาเกิดเป๋นงัว งัวเขาตอง มีเขาเป๋นตอง มีเล็บมีเขาเป๋นตอง ป้อแม่ก็เลยตั้งจื้อหื้อว่า เจ้าน้อยงัวตอง จากนั้นก็อยู่มาแหมบ่เมินบ่นาน นางผีโพงนี้ก็มีต๊อง มีต๊องมีไส้มาแหม แล้วก็เถิงเวลาทศมาส เถิงเวลาครบตี้จะเกิด ก็เกิดออกมา มีลูกแหมเป๋นป้อจาย เป๋นผู้ตี้สมบูรณ์อันนี้ ก็เลยใส่จื้อลูกว่ากำพร้างัวตอง อันเป๋นลูกคนตี้สอง ครอบครัวนี้ก็อยู่ตวยกั๋น เซาะว่าหากิ๋นต๋ามถิ่นต๋ามประสาคนตุ๊กข์คนยาก เก็บใบไม้ใบตอก เก็บใบตองมาขาย หาเลี้ยงชีพเลี้ยงหยังประทังไป ปลูกผักปลูกไม้ เก็บผักเก็บไม้กิ๋นกั๋นไป จ๋นกระทั่งลูกตึงสองก็ใหญ่หน้ากล้าบานขึ้นมา แล้วก็ฮู้เห่าหันอากัปกิริยาของแม่ โดยเฉพาะแม่เป๋นผีโพง ชอบกิ๋นจิ๊นดิบ ป๋าดิบ ปูป๋า หยังต่างๆ เหล่าเนี้ย หันตึงวันตึงวันก็เกิดความวิตกกังวล เกิดความกั๋ว เกิดความน้อยอย่างนั้นต่างๆ นานา ก็มาอู้กั๋นตึงสองปี้น้องว่า เออ อันแม่เฮานี่เป๋นผีโพง เป๋นตี้อาย เป๋นตี้นี่เหีย กึ๊ดไปสะปะเนาะ ก็เลยจะปากั๋นหนี เปื้อตี้จะไปเซาะแสวงหาวิชาความฮู้ตวย เซาะแสวงหาวิธีตี้จะมาจ้วยเหลือตังครอบครัวตวย ก็เลยอู้จ๋ากั๋นดีแล้ว ก็ไปขอลา ลาแม่ ลาแม่ ลาป้อ แม่ได้ยินก็ โอ้ น้ำลายบ่จ๋าง โอ้ ลูกเหย เฮาตุ๊กข์เฮายาก จะไปหนีละกั๋นไปตี้ไหนจะได้ อยู่ตวยกั๋นเนี้ย แม่ป้อก็พยายามเซาะหาอะหยังต่างๆ มาหื้อลูกหื้อเต้า ได้กิ๋นได้ใจ๊ มีตุ๊กข์ เฮาตุ๊กข์ก็อยู่ต๋ามตุ๊กข์เฮาเนี้ย บ่ถ้าไปตี้ไหน ตึงสองก็วอนขอกับป้อกับแม่ ในต๋อนตี้แล้วมาเถิงตี้นี่เวลาหมดลง วันนี้ก็ฟังกั๋นต่อว่า ตึงกำพร้างัวตอง แล้วก็เจ้างัวตอง หรือว่างัวเขาตอง จะได้ไปกา หรือว่ามีจะต๋าอันใดตี้จะต้องประสบปบปะไปตางหน้า ก็ขอนิมนต์และเจริญปอนเจิญทุกท่านเน่อ ได้ติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือเรื่อง กำพร้างัวตอง ในผูกตี้สอง ต๋อนตี้สอง แล้วก็จะขึ้นยังผูกตี้สาม ถ้ามีเวลาเป๋นลำดับไป ตางเฟซบุ๊กก็ ผอ.ก่ำลังแป๋งไปเรื่อยๆ เน่อ ดีก็ดี บ่ดีก็บ่เป๋นหยัง แก้ไปคนเดียวเต๊อะเน่อ ก็จะเตสน์เตสนาไป เพราะเวลามันไปเรื่อยๆ ก็ต๋อนนี้ยังบ่มีใผได้ชมเตื้อ หรือว่ายังบ่มีใผตอบมาสักอย่าง ออกฮู้บ่ออกก็บ่ฮู้ ก็จะเตสน์เตสนาไปตางสถานีวิทยุไป เจิญทุกท่านเน่อ ตั้งอกตั้งใจ๋ฟังกำพร้างัวตองในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ้าดาฟังยังรัสธรรมเตสนา ก๋ำพร้างวดตอง ลำดับทองมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตี้นั้นเตวดามวลหมู่อันฮักษาอยู่ดงรีต๋ามหน้าตี้เหี่ยวหาต๋ามอากาศเวหา ได้ยินเสียงจ๋ากล่าวถ้อยแห่งเจ้ายอดซอยทะลงธรรม ก็ปากั๋นมาสู่ยังตี้อยู่เกหาแห่งสองขาตุ๊กขีไร้ ก็ฮู้ได้สัจจังว่าหนอปุทธังหนุ่มเนา ลาป้อแม่เจ้าสายใจ๋ เปื้อจักไปไปนาต๋ามกำกล้าบั้นดล ตี้อันต๋นสร้างไว้ตั้งแต่ไท้เดิมมา กั๋นเตวดามวลหมู่ได้พร่ำฮู้หันใส ก็ดลใจ๋สองเฒ่า คือป้อแม่เจ้ามุนี ส่วนสองเครื่องขี่นั้นใส่กั๋นลูกมาไหว้วาน วอนวาน ก็สงสารลูกน้อยอันมากล่าวถ้อยไขปัน ก็ปากั๋นกึ๊ดถี่หื้อแม่นตี้ต๋ามกอง ว่ากั๋นเฮาป๋องห้ามขาด บ่อนุญาตไขกำ ลางเตื้อกำหาดฮาวมาหนองเนาตวยตาน ก็กุมผันจักลากหื้อลูกไปจากลานนี ย่อมบ่ดีแต๊ใส อันห้ามไว้ไขปาน ควรปากั๋นกล่าวถ้อยอนุญาตปล่อยวางไป แล้วสองเข็ญใจ๋ป้อแม่ก็กล่าวแก่กำดี ว่าดูราสองบุญมีเหย หนอดเนาลูกจักไต่เต้าไปสู่ยังตี้อยู่แดนไกล แม่คะนิงในกึ๊ดสอดก็ฮู้รอดตุ๊กอันอัน แม่จักปันโอกาสอนุญาตต๋ามใจ๋ แม่นจักไปหื้อมีโจคป๊นตุ๊กโศกเคืองกา ตี้ได้ตี้ข้าเตี้ยงเต้า ปันได้เป๋นเจ้าทรงเมือง ยะสะเรืององอาจ เคราะห์เสี้ยงขาดหายหนี เตจะมีเรืองราบ ไจยะผาบจุมปู จุมศัตรู๋กราดกร้อย อยู่จื้นจ้อยเจยบาน สุขสำราญคำเจ๊า ปันได้ปอกเต้าคืนมา แด่เต๊อะว่าอั้นแล้ว เจ้าหน่อแก้วกุมารก็ยอมือสาน ยอมือสานก้มเกล้าไหว้ป้อแม่เจ้าตังสอง ปาเอาปางัวเขาตองผู้เป๋นปี้ออกจากตี้เกหา ยกถงปาใส่บ่าจักเข้าป่าดงเขียว ก็หมายหน้าเหลียวมาผ่อยังต๋นป้อบุญนา และมาต๋าแม่เจ้าใจ๋โศกเศร้าหมองขี น้ำต๋ามีอาบย้อยริร่ำถ้อยจาคาย ว่าเอ็นดูสายใจ๋ ป้อแม่อันอยู่แก่ปายหลัง เป๋นตุ๊กขังค่ำเจ๊า อันหาข้าวและน้ำ ใผจะก้ำจนจู ปูนอินดูแม่ไทยอันหาไม้และหลัว เก็บเครื่องครัวของป่าได้แล้วกว่ามาขาย ข้าวแล้งง่ายหวิดขาด ตุ๊กข์ไหม้หมาดอนาถา จักมีใผจัดนั้นเล่า มาจ้วยแม่เจ้าหรือมี ลูกซ้ำหนีละพรากไปเสียจากไกลต๋า ปายลูนมาเมื่อหน้าบุญลูกหล้ายังมี บ่ต๋ายหนีมวยม้าง จักมาจ้วยสร้างจูหนุน ตอบแตนกุณป้อแม่ หื้อได้สุขแผ่เจยบาน หน่อทะลงญาณยอดสอย ริร่ำถอยนานาใจ๋ โศกาหลายแลอินดูป้อแม่ตังสอง ก็ปางัวต่องปี้ไถ ก้อยเตียวไต่ผายพัน ลัดดงตันห้อมห้วยเหว หลิ่งจ้วยผาจา ลัดคุ้มหน้าป่าไม้ จุมสัตว์ป่าดงดาน พ่องใจ๋หันหาดเห่า ฮ้องสะเซ้าเสียงใส คือเสือไฟโคร่งแผ้ว ราชสีห์แอ่วสะสน พ่องอยู่บนผาสาท พ่องเลยไล่จอมกั๋น ก๋านเขาหันส่องเจ้าบุญบ่เศร้าหน่อมุนี แส้งแล่นหนีบ่อยู่ หมีเป๋นหมู่ดำปอด หันส่องยอดกุมาร ตังแรดหาญอาจกล้า แล่นเข้าป่าหายไป จ๊างดงไพรเป๋นหมู่ ล่าสอดสู่สนสาร จุมกวางฟานควายเถื่อน แอ่วละเลือนเป๋นจุม วัวป่าสุมกิ๋นหญ้า ม้าลายป่าตั๋วหลายตั๋ว ยกหย่อหัวหกแล่น ฮ้องหิแห่นเนืองนัน สัตว์ดงตันป่าไม้ มีบ่ไร้เหลือหลาย พ่องตั๋วลายพรักพร้อย ตั๋วใหญ่น้อยสูนกั๋น แล่นผายพันควักไขว่ พ่องเตียวไต่ต๋ามดิน พ่องก็บินเป๋าเปิบ พ่องอยู่เงิบดอยผา สะกุณนาฮ้องสาว สะนั่นดาวดงรี นกปะตามีหลายแหล่ฮ้อง แต่แต่ปูนฟังกะเว้าฮ้องดังยามค่ำ นกเขาห้ำจุกกรู นกแลฮู้ภาษา หันสองขาปี้น้องลัดเถื่อนทองดงตัน ก็ปากั๋นถามข่าวว่าจักไปด่านดาวไหนจา เอาโถงปาฮ้อยบ่าเตียวลัดป่าดงรี ลูกไม่มีมาอากเต้า สังบ่กิ๋นต่างข้าวแลงงาย นกแลหลายใหญ่น้อยถามเจ้ายอดซอย ทะลงญาณนกหัวขวานสับไม้แห้ง เยียะหัวแกว่งไปมา นกไปมานกแล้วลาเป๋นหมู่ บินสอดอยู่เป๋นจุม นกยูงหุมแอ่นฟอน จี่เจ็บซ่อนป่อมเฟย นกป้อเหยปู๋ตน ฮ้องซ้ำซ้นเสียงไกล นกดงไพรป่ากว้างมีมากอ่างหลายพัน นกฮ้องท้องกั๋นสะเซ้า สะนั่นดาวดงรี หน่อมุนีหนุ่มเนากับปี้เจ้างัวตอง อันขี่มองเอาไม้หันสัตว์น้อยใหญ่ดงนา ก็หายโศกาต่ำก้อย ลวดจื้นจ้อยเจยบาน ลัดดงดานเถื่อนทอง โค้งเขตต้องดงตาล เป๋นผาจันทร์สูงโยชน์ เป๋นหินโขดผาขวาง หาหนตางยากล้ำ ลางตี้เป๋นธรรมคูหา ลอดหินผาเตียวไต่ ลางเตื้อเป๋นน้ำใหญ่วังทาน หน่อโพธิญาณน้อยนาฏ กับงัวตั๋วอาจปี้เจ้า ดันป่าเซาดงไพร ก๋านค่ำไหนยังหันแจ้งแล้วดันดงรี 3 เดือนมีบ่เศษ จึงออกจากเขตไพรสน ลอดเมืองคนผาบ้านนอกแดนดาวขอก สีมาแห่งพญายศยาว ผาบแผ่นดาวเมืองกาสี ก็มีหั้นแลนา สาธะโว ฟังลา โสตุจะนะ สัปปุริสะ หญิงจายตังหลาย มักใฝ่หายตะหอยตางบุญ จักหนุนเตื่อมก้ำ หื้อล่วงล้ำภัยมาร จึงหื้อตานบ่ขาด บ่ประมาทนาเสียศีลแลนา ตะตา ในกาละนั้นไส้ พระตี้ไหว้ปุณณพุทธา อันปาผาตาปี้เจ้า ดันป่าเซาดงไพร ดันป่าเซาไพรสน ฮอดเมืองคนใหญ่กว้าง แห่งพระเจ้าจ๊างกาสี เจ้าปุรีมวลหมู่ เตียวกั๋นอยู่สนสาร พ่องกระตำก๋านนาไฮ่ พ่องก็ใฝ่หาของ พ่องก็ปองตางกา พ่องจูงม้าจูงงัว พ่องหาบหลัวหาบไม้ มีพร้อมไขว้นานา หน่อปุทธาหนุ่มมะนาว ปาปี้เจ้างัวตอง ไปเถิงท้อง ไปเถิงท้องรอดสู่ ก็ไปยังอยู่ศาลา ก็มีหั้นแลนา ตะตา ในกาละนั้นยังมีเด็กน้อยนับอ่านร้อยถ้วนถ้าน ลูกจาวบ้านตังหลาย อันเลี้ยงงัวควายอยู่ไกล หันพระตี้ไหว้ศรัทธา ปากั๋นมาเป๋นหมู่แวดล้อมอยู่ ใหญ่ใหญ่แล้วจะไขถาม ถี่ว่าดูราปี้เหยสองเจ้า ได้ไต่เต้า แต่ได้ไต่เต้ามาฮอด ยามายังจอดศาลา มาไต่เต้ามายังจอดศาลา ลุกในมาใคร่ฮู้ บ้านเจ้าอยู่แดนใด อยู่ตี้ไก๋หรือตี้ใก้ ประสงค์ใฝ่สังจา ประสงค์ใฝ่สังจา ปางัวมาเป๋นกู้ จุ่งกล่าวอู้ต๋ามมีแด่เต๊อะนา เมื่อนั้นมหาสัตว์เจ้าก็บอกเล่าปันหมายว่า ดูราเจ้าโคปละตังหลายเหย มวลหมู่ข้านี้อยู่แดนไก๋ เขตดงไพรเถื่อนธรรม ลำย่านน้ำสาคร คงเขตขอนใหญ่กว้าง แดนต้าตางเมืองกาสี เฮามาดีใฝ่หอยหื้อหายต่ำก้อย มองผ่านใคร่หันสถานบ้านจ้อง แดนเขตห้องต่างเมือง อันรุ่งเรืองบ่เศร้า ดังคนเล่าลือกั๋น เฮาใค่หันไปใค่ ใค่หันคนน้อยใหญ่ปุรี ใคร่หันประเวณีแต่ก่อนอันสืบซ้อนกั๋นมา ดังโบราณจาแต่เก๊า ว่า 10 กำเล่าลือกั๋น บ่เต้าต๋าหารแต๊ใส่ จึงเตียวไต่มาจู เปื้อผ่อดูเถิงตี้ หื้อแจ้งถี่ หันแจ้งถี่กับต๋า ส่วนงัวนี้นาอาจกล้า หากเป๋นปี้ข้าดีหลีแลนาต้านเหย ตี้นั้นจุมเด็กน้อยตังหลายฟังหน่อบุญภายบอกเล่า ได้ฮู้เก๊าขีญา ก็ปากั๋นจ๋าตอบถอยว่า ดูราสองยอด สอยกลิ่นกู่เข้ามาสู่เขตกว้างแดนต้าตางปนาคาม หิมดงรามป่าเศร้า เฮานี้เล่ายินดี ขอสองสะหลีปี้น้องแอ่วสอดห้องต๋ามใจ๋ ประสงค์ได้จุ่งกล่าวหื้อฮู้ข่าวต๋ามมี เฮายินดีแต๊เล่าจ้วยสองเจ้าต๋ามควรก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ก๋ำพร้างัวตองผูกถ้วนตี้สอง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ พระธรรมเตสนา โคนโลหะ ก๋ำพร้างัวตอง ในผูกถ้วนตี้สองก็จบไป ต้องขอประทานอภัย สุมาอภัยครูบาอาจ๋ารย์เนาะ ตางเฟซบุ๊กไลฟ์ ตลอดจ๋นญาติโยม มันเป๋นกระท่อนกระแท่น มันเป๋นบะลอนพอนแพน ผอ.เหือดแตกยามเจ๊า สดไปสดมา สดไปสดมา วนไปผ่อ ต๋าเฮาก็เล่อไปหมดอะ ผ่อตังอันนี้ก็ดีผ่อ คันจะรอเวลาแก้ไขมันก็จะจ๊า ก็เลยเตสไป ยังดีเนาะ ตันได้ฟังตังป๋ายอยู่ ก็จบไป ต๋อนนี้ก็ตึงสองปี้น้อง ตึงก๋ำพร้างัวตอง แล้วก็อ้ายงัวตอง ปากั๋นขอลาป้อลาแม่ เปื้อตี้จะไปผ่อบ้านผ่อเมืองตังอื่นตังไก๋ ไปหาวิธีก๋านตี้จะมาจ้วยแม่ผู้เป๋นผีโพง ทีแรกป้อแม่ก็บ่หื้อไป แต่โดยบุพกรรม เตวบุตรเตวดาก็มาดลใจ๋ป้อแม่ หื้ออนุญาตปลดป่อยโป่งไป ตึงสองได้ฮับอนุญาตก็ปาเอา ตึงสองปี้น้องก็ปากั๋นดั้นด้นเดินตางไป ออกบ้านออกจองไป ลัดป่าเขาลำเนาไพรไป แม่เจ้านี่ปากกะหวันกั๋นไปหมด ไอ้สมองมันเริ่มนี่ละ จ๋นกระทั่งต๋อนนี้ปู๊นไปผดออกแหมเมืองนึ่ง ได้ไปฮบไปหัน ไปปบไปหันใส่ละอ่อนตังหลาย เขาก็ปากั๋นมาสืบเซาะถามหา ว่าต้านตังหลายเป๋นใผ ลุกตี้ไหน ไปจาใดมาจาใด ตึงสองก็ได้ตอบว่าลุกไหนมา มีความประสงค์จะไปจาใด เรื่องราวของก๋ำพร้างัวตอง จะเป๋นจาใด ก้อยติดต๋ามไปเน่อ ต๋อนนี้ก่ำลังเกริ่นเข้าสู่จั่วหัวอยู่ ก่ำลังเริ่มเข้า แล้วก็ก้อยฟังไป ฟังแล้วก็เก็บแกะก้อนไก๊เอาเน่อ เอาแก่นเอาสาร เอาไปประพฤติปฏิบัติ ก็จะนำปาหื้อต้านตังหลายได้ประสบความสุขความเจริญ ดังนั้นวันนี้ก็ขอโป่งวางไว้เต้าอี้ก่อน ปะปบฟังในผูกต่อไป อันเป๋นผูกตี้สาม มีตึงบทตึงมวลกั๋น 10 ป๋ายก่อนเน่อ 17 18 ผูกก่อน ก็ก้อยกั๋นฟังกั๋นไป ก็ขออนุโมทนาเน่อ กับเจ้ามูลศรัทธา กั๋นเตสน์กั๋นธรรมปฐมะเบื้องต้น เป๋นเจ้าภาพเจ้าศรัทธาปู๋จาธรรมเรื่องนี้ ก็อันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพเก๊าปู๋จาธรรม เปิ้นบอกว่าฟังตุ๊เจ้าบ่ดาย ฟังตึงวันตึงวัน คอปอแหบปอแห้ง บ่มีอันก๋านเตสน์ก๋านธรรมจะโลมกา เปิ้นก็เลยเป๋นเจ้าภาพหื้อ 2,000 บาท เป๋นปฐมะเบื้องต้นปู๋จากัณฑ์ธรรม ก็ขออนุโมทนาบุญขอบคุณเน่อ กับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำตวย พร้อมกั๋นนี้ ตะวาก็ได้รับแจ้งจากญาติโยมแดนไก๋ จากบ้านฮ่องป่าเข้า ตำบลนางแล อำเภอเมือง จังหวัดเจียงฮาย ขออนุโมทนาบุญเน่อ กับโยมปี้ชยาการ สายบุญ นำบุญของแม่อุ๊ย แม่อุ๊ยหม่อนศรี แม่อุ๊ยหม่อนอวนศรี อินตะนางแล แม่อุ๊ยอวนศรี อินตะนางแล พร้อมลูกหลานต้านเต้า แม่อุ๊ยฟังตุ๊ลุงตางสถานีวิทยุคลื่นพระพุทธศาสนาจังหวัดเจียงฮายเป๋นประจ๋ำกู้แลง ฟังแล้วก็ใค่มีเจตนาใค่ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม จึงได้หื้อโยมลูกสาวคือโยมปี้ชยาการ โอนสตางค์มาร่วมเป๋นเจ้าภาพปู๋จากัณฑ์ธรรม จ๋ำนวน 1,000 บาท เปื้อน้อมอุทิศกุศลส่วนนึ่ง ไว้เสวยในภายภาคหน้า แล้วก็อุทิศบุญกุศลหื้อป้อเกิด แม่เกิด เตวบุตร เตวดา เจ้ากรรมนายเวร เจ้าบุญนายบุญ ปู่แถน ย่าแถน ตลอดจ๋นผีหอผีเฮือน และแหมอันนึ่งก็อุทิศกุศลหื้อป้ออุ๊ยบุญมี แม่อุ๊ยติ๊บ แม่อุ๊ยดี อินตะนางแล แล้วก็อุทิศบุญกุศลหื้อแม่อุ๊ยหม่อนปุ๋ม กันติ๊บ อันเป๋นญาติปี้น้องปิต๋ามารดา ผู้ล่วงลับดับขันธ์ไปเน่อ ขออนุโมทนาบุญกับโยมแม่อุ๊ยหม่อนอวนศรี อินตะนางแล บ้านฮ่องป่าเข้า นางแล เจียงฮาย ผ่านตางรายก๋านโอกาสนี้ตวย ส่วนญาติโยมตี้จะโมทนาบุญปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ก็ต๋ามจิตเจตนาเน่อ ตุ๊ลุงบ่ได้บังคับ สุดแล้วแต่จะหื้อจะฮอมต๋ามเจตนา บ่มีก็ยกมือ 10 นิ้ว ตั้งจิตอธิษฐาน เอาบุญกุศลเอา ก๋านทำบุญสุนตานอยู่ตี้จิตเจตนา ถ้าบ่มีเจตนา มันก็บ่ได้บังเกิดผลใดๆ และตี้สำคัญ เกยย้ำ เกยเตือน เกยบอกอยู่เสมอ ตานแล้วจะไปเสียดาย ถ้าเสียดายก็บ่ต้องตาน นี่คือสัจธรรม เสียดายเฮาตานไปก็บ่ได้บังเกิดประโยชน์ ตานไปแล้วก็บ่ต้องเสียดาย เพราะนั้นกึ๊ดหื้อดี บารมีธรรมจะเกิด ก่อนตี้จะทำบุญสุนตาน ใจ๊ดาบสะหลีกั๋นไจ ผญาปัญญาพินิจพิจารณา บุญนี้บ่ใจ้เป๋นของใผ ต้านตานไปก็เป๋นของต้าน ตุ๊เจ้าพระนายก็เปียงแต่เป๋นผู้เป๋นสะพานบุญ บ่ใจ้ว่าตานแล้วเวลาอย่างตี้ผ่านมานั้นน่ะ เป๋นเรื่องเป๋นราว กูกี่แหน่งได้ตาน เนี่ย โอ้ ฮู้อี้กูบ่ไหว้โล ฮู้อี้กูบ่ตานโล อันเนี้ยเป๋นความผิดตี้กึ๊ด พยายามแยกแยะ ก่อนตี้จะตาน เจตนาเฮาตานหื้อใผ ตานหื้อป้อ ตานหื้อแม่ ตานหื้อบรรพชน ตุ๊เจ้าก็หื้อปอนไป เฮาได้ฮับปอน ความสุขใจ๋เกิดขึ้น อันนั้นแหละบุญเกิดขึ้น ส่วนผลมันจะเป๋นจาใด อันนั้นก็แล้วแต่เปิ้นไปตังหน้า จะไปเอามาผสมปนเปเสพข่าว ฟังอะหยังต่างๆ แล้ว หื้อใจ๊ดาบสะหลีกั๋นไจคือปัญญา พินิจพิจารณา พิเคราะห์เหตุเรื่องราวอะหยังต่างๆ ก็จ้างข่าวสารอะหยังก็ต๋าม ประเดี๋ยวนี้มันสื่อกั๋นเว้ย อย่างครูบาอาจ๋ารย์เปิ้นตำนายโลกนี้ โลกทั้งโลกอยู่บนฝ่ามือ เพราะฉะนั้นก่อนตี้จะถูออกปาก ถูออกใจ๋ กึ๊ดพิจารณาหื้อดี โดยเฉพาะข่าวสารอย่างตี้เขาส่งหื้อกั๋น ข่าวดี ข่าวฮ้าย ข่าวหยังก็จ้างเต๊อะเน่อ แจ้งเตือนสติปัญญา ปัจจุบันนี้หันข่าวหยังมาหน้อย โอ้ ส่งกั๋นต่อ บ่อ่าน บ่วิเคราะห์ ถ้ามันจะเป๋นผลเสียกาบ่เสียกาบ่ฮู้เน่อ ก็พิเคราะห์เหียน้อย ควรตี้จะส่งต่อก่อ ควรตี้จะลบขว้างก่อ อ่านผ่อ แล้วก็พินิจพิจารณาเอา ก๋านทำบุญสุนตานก็เหมือนกั๋น เฮาทำก่อนๆ ก็เป๋นไปเต๋มตี้ เหมือนอย่างเฮากิ๋นข้าวนั่นน่ะ เฮากิ๋นมาตั้งเป๋นละอ่อนปู้นละลอ อิ่มหนำสำราญใหญ่โตมาละลอ พอมาใก้ๆ มา หันหลังๆ มาก้ายข้าว บ่ใค่กิ๋นข้าว บ่ใค่กิ๋นน้ำ สุดท้ายเป๋นจาใด โรคภัยไข้เจ็บ ร่างก๋ายบ่ได้ฮับสารตี้ดี กิ๋นข้าวบ่อิ่มบ่เต๋ม นอนบ่หลับ สุดท้ายร่างก๋ายก็ทรุดโทรม สุดท้ายก็ต๋าย ก็เหมือนเดียวกั๋น ทำบุญสุนตานนั่นน่ะ ตั้งแต่ก่อนมาตานไปยกใส่เกล้าใส่หัว ตั้งจิตอธิษฐานตานไปแล้ว บุญมันบังเกิดขึ้นแล้ว เฮาได้เต๋มๆ แล้ว ความสุขใจ๋เฮาก็เกิดขึ้นแล้ว แต่หลังๆ มาพอเป๋นเรื่องเป๋นราวหยัง เอาละ เอาเรื่องเก่ามากึ๊ดไปแหมเนี่ย อันนี้ใจ๋บ่ได้เนาะ แสดงว่าตี้เฮากิ๋นมันน่ะ มีสักอย่าง ตี้เฮาตานมันบ่ได้ประโยชนะอะหยังละ อันนั้นก็แยกแยะ อย่างตี้ตะเกียะ คนเฮากู้คน บ่ว่าเป๋นตุ๊เจ้าพระเณร บ่ว่าเป๋นทหารตำรวจ บ่ว่าเป๋นครูบาอาจ๋ารย์ แม้กระทั่งป้อออกแม่ออกศรัทธาก็เหมือนกั๋น บ่ใจ้ว่าจะดีหมดก็บ่ใจ้ แต่ทุกคนก็บ่อยากตี้จะสร้าง แต่บางครั้งมันอาจจะมี เปิ้นฮ้องว่ากรรมบันดาล กรรมบันดล กรรมใผกรรมมัน กรรมคือหยัง กรรมก็คือก๋านกระทำ กระทำไปในตางตี้ดีก็เป๋นกรรมดี กระทำกรรมในตางตี้ชั่วก็เป๋นกรรมชั่ว มันเป๋นของเฉพาะตั๋วของใผของมัน เปิ้นถึงว่า สัตว์โลกย่อมเป๋นไปต๋ามกรรม เปิ้นบันดลบันดาลหื้อมาเช่นนั้น เพราะฉะนั้นก็ฝากไว้เนาะ จะไปซ้ำไปเติมกั๋นหยัง บ่ว่าคฤหัสถ์จาวบ้าน บ่ว่าพระเจ้าพระสงฆ์องค์นาย กรรมใผกรรมมันเนาะ ก้าเปิ้นได้ไปจาอั้นก็ มันก็สุดตี้จะนี่ละ หมู่เฮาซ้ำไปซ้ำไปเติม อย่างตี้เสพข่าวเสพหยังน่ะ เวลาหันข่าวในตี้เขาแชร์ ไปคอมเมนต์ ไปดุไปด่าไปว่าหื้อเปิ้นเนาะ กรรมมันไปไหนนะ ถ้าบ่ตกต๋าเฮาแล้วเฮาจะฮู้สึก ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ นะ หลายท่านหลายคน ว่านักข่าว บ่ว่าตำรวจทหารตี้เกยเจอมาก็จะฮู้แล้วว่าผลกรรมมันเป๋นจาใด ตุ๊ลุงก็ฝากไว้เนาะ ด้วยความเป๋นห่วง มีหลายท่านหลายคน กิ๋นแหนงได้ไหว้ กิ๋นแหนง จะไปว่า จะไปกึ๊ด เอาขว้างเหีย เรื่องหมู่นี้ กรรมของเขา อย่างตี้บอกปฏิกะ เขามีส่วนเลวบ้างช่างหัวเขา จงเลือกเอาส่วนที่ดีเขามีอยู่ เป็นประโยชน์โลกไว้อย่างน่าดู ส่วนที่ชั่วอย่าไปรู้ของเขาเลย หลวงป้อพุทธทาสเปิ้นได้กล่าวไว้ จะหาคนมีดีโดยส่วนเดียว อย่ามัวเที่ยวค้นหาสหายเอ๋ย เหมือนเที่ยวหาหนวดเต่าตายเปล่าเอย ฝึกให้เคยมองแต่ดีมีคุณจริง ไปเซาะหาหนวดเต่ากะ มีตี้ไหนหั้น มันก็มีตึงดีตึงชั่ว เหรียญก็มีสองด้าน เฮาก็เลือกพยายามเอา ดังนั้นก็ฝากไว้เนาะ เอาละ เวลาก็ล่วงเลยมันฮักแก่ ก็จะได้อู้จ๋าตั๊กตายหน้าไมค์ วันนี้ฮู้สึกจะคลุกคลักหน่อย เพราะต๋าก็เมาผ่อไปตางเฟซพ่อง นู่นนู่นยัน ตางนี้ก็รอเวลา ไหนๆ มันสตาร์ทแล้วก็สตาร์ทต่อ มันหยุดบ่ได้อะเนาะ อุมาอภัยครูบาอาจ๋ารย์ตวย กราบถวายการต้อนรับหลวงป้อท่านพระครูโกมลสิทธิการเนาะ หลวงป้อได้มาติดต๋ามหื้อก๋ำลังใจ๋ตุ๊ลูกตุ๊น้องเป๋นประจ๋ำ ก็ขอกราบขอบพระคุณตวย ถวายการต้อนรับตุ๊ปี้เบส ท่านพระครูอะหยังฮู้ลืมจื้อละ ฮ้องกะตุ๊ ฮ้องกะจื้อเล่น จื้อแต๊ๆ ข้าลืมไปละ คุณโยมตู่วิเวกวรรณาราม โยมปี้หนานจรัญ ปิยะจันทร์ ดอยซิว สั่งหื้อแล้วเนาะปี้หนานเนาะ ตี้ไลน์มาบอก ก็จะได้วันใดเดี๋ยวจะบอกแหมกำ โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เจริญปอน โยมปี้จัญญา ฟองศักดิ์ ถวายการต้อนรับต้านเจ้าสมพร ทิตะโสภโณเนาะ เจริญพรต้อนรับคุณโยมประคำหนุมานนะ เข้ามาชม มีตึงไทยตึงเมืองเนาะนี่นะ ปอจะฮู้ว่าผู้เป๋นคนไทยก็ต้องตอบเป๋นไทยไป เจริญปอนโยมปี้วาลี คุณโยมวาลี อินทกูล ปี้จัญญา ฟองศักดิ์ แล้วก็ต้านเจ้าจ๋ารย์ พระครูสถิตเจติยรักษ์ วัดเจดีย์แม่ครัว ต้านอาจ๋ารย์พระครูปลัดวิมลวัฒน์ วิมลวัฒน์ ปกติแล้วนี่ตี้เปิ้นแจ้งมาตะกี้ กราบขอบพระคุณทุกรูป เอา ตังหน้าไมค์เน่อ อยู่ตางบ้านตางจอง ใผจะอู้จะเอ่ยกับตุ๊ลุงเข้ามาเน่อ 081 783 6540 081 783 6540 เจริญปอน วันนี้ป้อเลี้ยงก๋าน กราบนมัสก๋านเจ้า เออ เจริญปอน ได้ดูเปิ้นเนาะ คงเป๋นกรรมเป๋นเวรเนาะ เออ เอาละแม่ อันนั้นบ่ต้องอู้อะ จบไป เจ้า เอาเรื่องอื่น อันนี้ตุ๊เจ้ามาอธิบายหื้อฟังบ่ได้ บ่ต้องไปซ้ำละ อันนั้นจบไปละ ดู เออ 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 สาธุ อนุโมทนาเน่อ เป๋นก๋ำลังใจ๋หื้ออัน เออ ดูแลพระศาสนาไปเน่อ เจ้า เรื่องบุคคล เรื่องตุ๊เจ้า มันตึงมีเหมือนกั๋นหมดทุกวงก๋าน เฮาก็ดูแลจะไปมามั่วกั๋น แยกแยะเน่อ เออ สาธุ อนุโมทนา อ้าว เจริญปอน ป้อเลี้ยง วันนี้ตกอันดับ ตกอันดับ ไหว้สาเน่อ โอ้ย ดีดู ผอ.อย่าเจื้อฟัง นั่นน่ะ เปิดละไว้ละ โอ้ แล้วเปิ้นถ้าบ่ฮู้ เปิ้นก็เปิดซ้ำแหม มันก็เลยไปมั่วหมดเลย หลายตั๋วแล้วไป ไหว้สาครับ เออ เจริญปอน อนุโมทนา ดูแลกั๋นไปเน่อ อยู่ตวยกั๋นไป สาธุ ไหว้สาครับ สาธุ รักษาสุขภาพตวย ไหว้สา เออ ขอบคุณโยมป้อเลี้ยง เอ้า เสือใต้ว่า เจ้า สาธุเจ้า ว่าไปเลย ว่า โอ้ ตี้วัดนี้เปิ้นก็มี แต่ก็จบไปละ ส่วน โอ้ย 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 ปอยัง ยัง ยัง อันนี้บ่ต้องอู้ มาห้ามเสนอ อู้เรื่องอื่น เอา จบข่าว สาธุ เอา สายต่อไป ใครจะว่า ใครจะอู้กับตุ๊ลุงเข้ามา อนุโมทนา ถ้าเป๋นเรื่องเดิมๆ วันนี้ตุ๊เจ้าพระนายเบรก ไม่ต้องโทร งด ห้ามเสนอความคิด มันออกสาธารณะบ่ดี เอาเรื่องสันศีลธรรม เรื่องหยัง เข้ามาได้เน่อ ตั๊กตายหน้าไมค์ 081 783 6540 อ้าว โยมป้อถาวร ลำปาง ว่าใด ไหว้สา ครับ เจริญปอน เปิ้นก๋ำลังใจ๋เนาะ เออ อนุโมทนา เออ คนเฮาก็ยึดมั่นถือมั่น บ่ต้องไปใจ๋ตี้อื่นเนาะ ยึดมั่นในพระธรรมคำสอน เออ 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 สาธุ อนุโมทนาเน่อ บุญฮักษา สาธุ อ้าว เจริญปอน เออ เออ ว่า สาธุ อนุโมทนาเน่อหลวงเน่อ บุญฮักษา สาธุ อ้าว สายต่อไป นาฬิกานี่มันใก้บ่เปิดก็บ่ฮู้เวลา เปิดก็ดังอยู่น่ะ อ้าว สายต่อไปสุดท้าย ไม่มีแล้วเนาะ ก็ขอล่ำลาญาติโยมศรัทธาเน่อ เวลาหมด หมดเวลาละวันนี้ ได้นำธรรมะสาระอู้จ๋ากับศรัทธานาบุญ ก็ปอควรแก่เวลา วันนี้ขอกราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์เน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังในวันนี้ ก็ขอสาระต่างๆ ตี้ได้อู้ไป อันไหนตี้มีสาระ ก็นำไปกึ๊ด นำไปพิจารณา เอาไปใจ๊ อันไหนตี้มันบ่มีสาระก็เอาละทิ้งขว้างไป ขอวันนี้เป๋นวันแห่งความสุขของจุ๊ต๋นจุ๊องค์ทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง